ไรพี่ดีวะว้าวกับเขาก็เป็นแค่เพื่อนกันอ่ะก็เป็นคู่จิ้นกันก็ชอบHi, I'm Elle. So today I'm going to reaction Dinosaur Love. Sebenarnya kalau aku gak salah, waktu aku nonton trailernya dulu tuh ini tuh judulnya aku lupa Body Wildline, Body ya yeah, semacam Wildline ke belakang gitu lah ya pokoknya itu aku lupa. Nah aku nggak tahu ini salah satu kayak dari seri itu tuh bakal kayak anak apa ya, anakan, ngerti gak sih kayak bakal ada beberapa seri dari Body Wildline, jadi Body Wildline aku lupa, sorry kalau salah tapi seingat aku Body Wildline, tapi nanti aku cari tahu lagi. Jadi Dinosaur Love ini tuh salah satu dari apa ya, dari beberapa macam seri gitu loh, salah satu serinya ini gitu. Seri di Dinosaur Love. Kalau gak salah dari trailer itu ada beberapa seri lain. Tapi aku gak tahu ini kayak anak dari seri itu atau emang beda gitu ya. Aku gak tahu, cuma ya dari trailernya udah pasti ini menarik gitu. Kayak udah dari waktu aku nonton trailernya ini tuh udah termasuk yang menarik banget sih. So aku udah nonton trailernya dari lama dan ada kakaknya apa adiknya Pipayu, aku lupa, oh my god, Pipayu. Kalau yang nonton Love in the Air pasti tahu yang meranin Pidaino. So udahlah, daripada banyak basa-basi, kita langsung nonton aja Dinosaur Love episode 1. Nah ini nih kalau nggak salah ini yang ada di trailernya gitu. Jadi aku nggak tahu ini tuh kayak series ini tuh termasuk kayak dari beberapa macam seri atau beda lagi. Aku mikirnya Body Wildline ini tuh kayak ngeluarin beberapa macam seri gitu loh. Dan ini salah satunya. Tapi kalau misalkan aku nggak tahu ini benar apa enggak karena ya beda judul gitu kayak Dinosaur Love kan. Oh kayak Love Mechanic. Tosaran. Lupa judul lagi, aduh. Pokoknya sejenisnya itu mirip-mirip itu. Maksud aku ya. Ini ya. Nah, body wildline bener kan? มีสายรหัสที่สืบเชื้อสายเป็นชื่อของสัตว์ตกทอดจากรุ่นสู่รุ่นยิ่งกว่าการคายตะขาบDan kalau benar apa yang aku bilang tadi kayaknya bakal seru sih, kayak sekarang Pidaino terus nanti siapa lagi gitu kan. อยากฟังก็ได้พี่เดี๋ยวมันก็จะมีจากสายรหัสละผมก็อยากรู้เหมือนกันว่ามันจะเป็นยังไงพี่ป้ารู้bener kan aku harap sih gitu ya, kayak bener-bener nggak cuma, maksudnya nggak satu macam doang, kayak ada seri lainnya, kayaknya bakal gemes gak sih. Kayak bocil hilang. Lah. Ini. Tam. เรานี่แม่ยังไม่ลงมาหรอลงมาแล้วเว้ยลงมาก่อนกูอีกวันนี้มันมีถ่ายผลิตภัณฑ์ใหม่กับกูอ่ะ
เอ้าแล้วมันไม่ได้บอกมึงหรอเปล่าอ่ะไม่ได้บอกแปลกจังมันยังบอกกูก่อนเลยเออแต่ช่างเหอะมึงมีเธออะไรกับกูป่ะเห็นมึงมานั่งอยู่กูเลยเข้ามาทักก่อนอ่ะว้าเปล่าอ่ะ dia punya vibes yang bikin aku kesel gue lagi mahamu si kram ini ini ก็งั้นมึงสวัสดีครับพี่กีฟได้ครับเดี๋ยวไงคำที่ตามไปนะครับบอกให้เมฆแต่งหน้าแต่งตัวรอเลยก็ได้ครับครับคุยกับเพื่อนแป๊บนึงครับได้ครับเดี๋ยวตามไปครับครับสวัสดีครับพี่กีฟครับเฮ้ยกูไปก่อนนะเว้ยกูมีธุระต่ออ่ะเดี๋ยวเสร็จธุระเดี๋ยวกูโทรหาอืมโอเคเจอกันอืมเจอกันวันมะรืนเรามีฉลองครบรอบ5ปีที่เราเป็นแฟนกันไม่อย่าลืมนะวันครบรอบขอเป็นแฟนอ่ะแม่ก็มีทางลืมหรอกนะไม่เป็นไรละแม่คงไม่ตั้งใจลืมเราหรอกแต่ก็หลายครั้งแล้วอ่ะที่แม่ลืมว่ามีเราอยู่หรือว่ามันคงถึงเวลาแล้วจริงๆนะ Wait a minuteKenapa aku udah ngerasa bakal sakit hati? Oh my god, ini baru awal episode. Kenapa sih? Bentar, aku kayak udah ngerasa kayak bakal sesak banget di sini. Oh my god. Wait.ตันตารุสเลยอันนี้โทรศัพท์กูแอบเห็นชื่อเฟซมึงอ่ะเดี๋ยวไปทักไปคุยเรื่องค่าเสียหายแล้วกันนะชอบว่ะอยากขอเบอร์เฮ้ยนะเว้ยจะมาเจอข่าวหน้านะ bayangin posisi kalian ada di posisinya Sirah tiba-tiba ada yang confess kayak orang asing bilang sukaKayaknya ekspresinya juga bakal sama kayak Rak deh. Pasal ini tidak ada sikam, tapi ada yang ada di sini. Wait, so sahabatnya sama pacar. Tidak ada yang main game. Saya bilang, bagaimana kamu dan kamu jing? Tidak berpacar, kenapa Chong Yuan? Kesian banget kamu sih, Rak.Baru apa awal episode udah angsat aja. God make ของ4ครามฉันว่าเป็นผู้จริงนะเมฆ4ครามเหมาะสมกันที่สุดยังไงสุดๆปีนี้แม่ครามจะมีซีรีส์แนวมาเฟียพีเรียดด้วยกันอีกนะซิปแพคเมฆกับรอยยิ้มครามเรื่องนี้ขอบอก NC ดุผมก็ไม่ได้เลียดแกงี้นี่cepet amat gila มึงรับแอนหน่อยดิสัตว์สัตว์สัตว์ตรอมอสเอ้าอะไรไม่ตอบยิงเหรอวะตอบเร็วจะคุยเรื่องค่าเสียหายอีกเรื่องฟังเพลงที่กูลงแล้วใช่ไหมลองให้เป็นไงชอบจริงๆอยากเจ็บอ
แม่ซื้อแกทอดของชอบกูมาด้วยอ่ะอยู่ด้วยกันปะเออเดี๋ยวเข้าห้องหรอไม่ใช่เห็นโซนกูมาเลยขออนุญาตเข้าห้องนะห้องหาห้องกันโอ้เราขอคุยด้วยหน่อยดิหัวนะนี่ไงเราก็คุยกันไม่ได้หรอแบบเดียวนะแบบเดียวเองนี่แหละแบบเดียวนะฟ้าเมฆเหนื่อยอ่ะเราไปกินกับเท่ากันดีกว่าเมฆซื้อมาฝากเราไม่ชอบกินไก่ทอดอ่ะว่าบิซาเนี่ยโชคแต่ก็ช่างมันเถอะเมฆไปกินกับสีขาวของคนแล้วกันนะอ๋อไปกันนะงี้เมฆพอเราคุยดีรักไปกินไก่แล้วพี่ดีวะตะกวดทอนจกจกรายการจะเริ่มแล้วเว้ยเออเดี๋ยวกูเข้าไปเรื่องไก่อ่ะแม่ขอโทษนะคือแม่จำสลับไว้หน่อยอ่ะไว้เดี๋ยววันหลังแม่พาลังไปกินอาหารญี่ปุ่นนะครับโอเคไหมครับเออ5 tahun loh kalau gak salah ya kan tadi dia bilang anniversary 5 tahun lu udah 5 tahun bareng dia masih lupa kalau dia gak suka ayam goreng อย่าพูดเลยเมฆเมฆจำได้ไหมว่าวันนี้เรามีนัดกันสองคนนะโอ้นะคุณ terlalu baik ครับดีมากนะซีรักลูกเรียนดีเรียนเนี่ยแบบนี้ตัวแค่ชิ้นเดียวนะเว้ยแค่ชิ้นเดียวมาทั้งหมดเลยแล้วมึงให้กูแค่ชิ้นเดียวมึงน้อยเท่านี้อ่ะเอ้าก็มันคือกูไงมึงต้องเลยมึงแบ่งให้กูมากกว่านี้เลยมึงไปเรียกมาเลยมึงอยากกินที่ไหนก็ขอโทษมีตำมันเนี่ยอยู่ก็แค่kurang ajar banget ya sihรักก็นอนแล้วไม่เป็นไรหรอกกีละมึงก็ต้องเสียงหน่อยที่มึงไม่นอนแล้วไม่นอนอีกครั้งไอ้เจ้าเรมังบรานีเนี่ยkamu gak mau ngapa-ngapain itu pukul ke usir ke oh my god udah diam aja kesel banget pengen nangis jujur aku paling benci sama yang namanya selingkuh lo selingkuh mati kesel banget deh aku kira pas lihat trailernya itu kayak si Mac ini bukan pacarnya si Rak kayak si Raknya suka si Mac nya suka sama yang lain aku kira gitu ternyata si Mac ini pacarnya si Rak udah lama pak กูว่านะเว้ยไอคนที่มึงชนอ่ะแม่มีแฟนแล้วเว้ยก็เลยบล็อกอีกโอ้โหพาอะไรอ่ะเสือเสือแล้วเล่าเหรออ๋อมีเป็นแบบนี้เว้ยพี่คือว่าพวกผมสองคนใช่ป่ะพี่หนีตีนมาเว้ยแล้วไอโน่แม่งวิ่งไปชนกับคนคนหนึ่งเข้าคูสอบมึงแตกเลยขอบเฟซได้ปะจะได้ทักไปไปค่าเสียหายให้ทำไมเงี้ยมึงจะมองได้ยังเออแล้วกูชอบมึงนะกูไม่ชอบมึงแปรงฟันด้วยอีกทีเดี๋ยวนะพี่
ทำแบบนี้เหรออืมไม่แปลกใจเลยว่ะพี่ที่จีบแบบพุ่งชนชิบหายก็สั่งแต่พี่เป็นเนื้อแต่กูมีอยู่สองทางเลยเว้ยที่เขาบอกหนึ่งนะคือเขามีแฟนแล้วไม่ก็สองคือเขาโกงเหมือนเว้ยค่าเสียหายอะไรก็เลยไม่เอาละแปลว่ายังมีหวัง What? What do you mean? พรุ่งนี้ผมจะไปหาเขาอีกกี่ละgue butuh cowok kayak Pidaino sekarang. Oh my god. Gila dia tuh satu-satu tadi. Kayak itu masih belum nyoy. Mau kan nyuruh si Mung Jae Choi saya buka orang kalau dia bertanya, "Wa, sama deh, kan? Eh, kita pergi nih, kan? Kita pergi nih, kan?" Ini ya. Kok kan namanya nih. Gua udah ai ผู้ชายทุกคนทุกโต๊ะเลยกูว่าคืนนี้กูต้องได้พวกมึงอ่ะไม่ต้องมาดูแลกูนะเดี๋ยวกูแกล้งเมาดีกว่าBeneran dicari dong. Dai ha, แข่งกับกูเลยมึงกับกูมาดูกันว่าใครอ่ะจะได้ผู้ชายด้วยกันKasian banget jadi rak dia kayak mikirin cowoknya. Iya iyalah ya. Tapi dia tuh terlalu baik. Rak tuh. Oh. Dia lucu banget. Wait. Kenapa gue sebut? Wow. Oh my god. Ketemu akhirnya ketemu gak tuh?ผมเหรอครับแล้วคุณรู้ได้ไงอ่ะว่าผมอยู่ที่นี่กูมีเพื่อนอยู่ที่นี่ไม่ต้องเป็นห่วงหรอกกูไม่ได้สะกดรอยตามมึงแน่ๆว่าแต่มึงเถอะหน้าตามึงเนี่ยกูไม่เข้าที่แบบนี้เลยนะผมแค่มาฉลองกับเพื่อนนะครับนี่ก็ดึกแล้วมึงอยู่หอหรืออะไรเดี๋ยวกูไปส่งส่งผมหรอคือผมไม่ไว้ใจคุณอ่ะในเฟซคุณบอกว่าคุณจะติดผมก็ได้มาคุณไปแล้วถ้าผมกลับมาคุณแล้วคุณทำอะไรไม่ดีไม่ร้ายกับผมอ่ะผมจะทำยังไงมันน่ารักดิเพราะกูชอบมือจริงชื่ออะไรรักครับชอบมึงจีบไหมกูจะจีบจนกว่ามึงจะเป็นแฟนกูเลยWow. Gak nyantai banget nih, Pidaino. ผมคงให้เบอร์คุณไม่ได้อ่ะเพราะว่าตัวผมก็มีแฟนแล้วอ่ะนี่กูหาเดียวไว้ได้งั้นกูขอไปส่งได้ไหมแค่อยากไปส่งอ่ะตึ๊บๆ gas ya Pak เราทำไมถึงชอบผมล่ะครับไม่มีเหตุผลนะชอบตั้งแต่ตอนที่มึงเงยหน้าขึ้นมาตอนนั้นแล้วโว้สรุปกูไปส่งได้ไหมเนี่ยกูแค่อยากไปส่งอ่ะเพื่อนข้างในก่อนได้ไหมครับ
รับไปเสือนฝากมาขอโทษด้วยไม่เป็นไรดีกว่าครับแน่หรอกูโยนทิ้งนะอย่างนั้นเดี๋ยวผมรับไว้ก็ได้ครับเงื่อนไปเลยเนาะโอ้ยกันว่าแล้วก็ฝากขอบคุณพี่เสือด้วยนะครับผมไม่ได้โกรธอะไรพี่เสือเลยแล้วก็ขอบคุณนะครับที่มาส่งไม่เป็นไรเดี๋ยวผมจะปลดบล็อกเฟซพี่ให้นะครับช่างมันเถอะผมไม่ค่อยได้เล่นอยู่แล้วอะแต่อย่างน้อยเราก็เป็นเพื่อนกันได้นะครับคิดว่ากูอยากเป็นเพื่อนกับมึงไหมล่ะเรื่องเป็นเพื่อนเนี่ยกูคงไม่เป็นพอถ้าเป็นอ่ะกูคงคิดเป็นซื้อกับมึงแน่ว้าเป็นไรโดนกินเลยมึงนามบัตรกูกี่ปัญหาแล้วโทรมาบันเดอร์ to the point banget gitu kalau misalkan dia cuma pengen jadi pacarnya Sira tapi dia nak เมื่อไหร่ที่มึงไม่มีใครอ่ะตอนคิดแล้วกันกูยังมีกูอยู่โอ้gue belum pernah ketemu orang yang benar-benar kayak to the point, serius deh. Kayak orang kayak gitu susah dicari. Gue mau masak apa ini? Nih, mae sudah hari Jepun mau hantar juga. Mae mae jangan pilih lo na, cuma, penggantian hari tua di kantor mae mae tidak beli barang yang mae suka. Nih, mae tidak mae jangan pilih lo na, na. Lak, lak, tolong lak. Mae sayang dengan kam, ayam tua ini mae tidak suka makan.ไม่แปลกหรอกอ่ะที่แม่ก็จำผิดอ่ะนี่รับดูรายการที่แม่ไปออกสีคำไหมนะแม่เก่งดีนะแม่จำได้ด้วยว่าสีคำชอบดูอะไรชอบกินอะไรแล้วก็ฟังเพลงแนวไหนถ้าวันเกิดอ่ะแม่ยังจำได้เลยแต่พอเราถามแม่อ่ะว่าเราเกิดวันอะไรแม่บอกว่าแม่จำไม่ได้แม่ความจำไม่ดีคนที่เขาความจำไม่ดีอ่ะเขาจำอย่างของเพื่อนสนิทได้ทั้งหมดเลยหรอว่ารักหรือว่าไม่น่ามีแม่คนก็ทุกข์ใครใครกินนี่แม่อาจจะจำทุกอย่างของรักได้บ้างโอ้รักมันก็เป็นแค่สคริปต์อ่ะไม่ใช่แค่ท่องจำก่อนเริ่มรายการแค่นั้นแหละจะสบายจ้าจริงเหรอบุคคลแรกที่คิดว่าแม่จำได้จริงๆสิแบบนี้มันหลอกลวงคนดูนี่หว่ารักนี่เรากำลังหาเรื่องชงทะเลาะกับแม่อยู่เลยว้าหัวเรื่องมีอรังนี่ก็บอกไปแล้วไงว่าเรื่องนี้ด้วยกันน่ะมาบิกินแกะสิรักยังซาลาดีด้วยนี่กับค้างก็เห็นว่าค้างเป็นเพื่อนรักอ่ะแล้วตอนนี้แม่กับค้างก็เป็นคู่จิ้นกันอยู่ทุกอย่างที่เราเห็นนะมันให้การแสดงหรือเปล่าเราจะเก็บนั่นนี่มาชงรับกับเมย์ทำไมวะวันนี้เมย์ก็มาหารักซื้อหาญี่ปุ่นจากชอบมาให้เนี่ยเมย์มานั่งรอรักตั้งแต่เย็นจนดึกอ่ะนี่โจมานิปูลาทีฟมากเกินสิว้าว้าว้าอย่าทะเลาะกันเลยนะซื้อหามาเมฆยุ่งๆอ่ะเมฆก็เลยอาจจะลืมใส่ใจรักไปบ้างไม่เมฆไม่ต้องใจรักเลยนะกับค้างก็เป็นแค่เพื่อนกันอ่ะเราเป็นคู่จิ้นกันก็เฉพาะตอนอยู่ตอนที่แฟนคลับแค่นั้นแหละแต่กลัวเลยนะพี่ไดโน่คาราโอเกะจะดีpengen ngerebut sirak dari ini cowok gak dukung yim lah liu mi liu kai itu apa pengen yim noi yim mau pang noi nuk kini hari pun gak wah masih mahal liu deman mewah lo niya
Jangan bilang. Wait. Jangan-jangan. Yang siapa sih ya? Oh, namanya. Si Kram. เพื่อนต่างมหาลัยอ่ะชื่อไดโนเป็นอ๋อกีลานิกว้าวว้าวยังไม่เป็นเขาเลยซื้อใหม่มาเต็มให้แล้วก็พามาส่งที่ห้องเนี่ยเพื่อนเขาโอดเอวกันด้วยหรอเราถ้ารักบอกว่าไม่มีอะไรอ่ะเมย์ก็เชื่อรักไหมอ่ะWah, ini cowok brengsek banget. Sama lagi si Kram tuh kayak berusaha buat bikin si Max sama si Rak putus lagi. Bener kan yang tadi ngechat si Max tuh si Kram? Nangis kalau jadi si Rak. Yang ini broken heart lagi gara-gara tau crush-nya punya pacar. Lagu cepet lah. Agak apa bang wah? Lagu song dah nih. Kau mi fan lah sih. Kau bawa apa? Hari ini saya bertemu dia di kedai rokok. Saya bertanya nama dan saya minta jumpa dia.แล้วก็โอ้ค่ะเออดิก็เขาบอกว่ามีแฟนแล้วอ่ะดิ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  langsung berubah gak tuh อะไรของมึงวะเนี่ยเมื่อกี้มึงนั่งหน่อยนี่มึงยิ้มหัวเราะกลัวมึงเมาแล้วคามมีครั้งไหนบ้างวะที่มึงอยากขอโทษจริงๆอ่ะถ้ามึงไม่รู้สึกจริงๆอ่ะมึงไม่ต้องพูดหรอกเออมึงแค่นี้ก่อนเว้ยดีดีแค่อุดายะแค่ว้าวกีละโอ้ per episode 1 tolong dong แค่นี้อะปานบ้างอันจีร ดึกดึกคนส่งไก่หล่อมากว้าอาบิสเมื่อไหร่ที่มึงไม่มีใครอ่ะไปคิดแล้วกันอาบิสTelepon Pidaino. Cepetan sekarang. Oh, itu yang tadi ya. Kamu di masuk nak kah, Pidaino? Wah, okay so. Tadi itu episode 1 Dinosaur Love. Wah, aku enggak expect bakal apa ya.Di episode 1 bakal kayak sang saat ini kayak sad banget anjir kayak apa banget sih emosi banget sama Kram sama siapa Mac gitu kenapa gitu loh kenapa kayak itu pacar sama temen lo gitu loh kayak wah wah stress kayak terus si Raknya tuh terlalu baik.Kalau gue di posisi Rak pas lihat Mac pelukan sama si siapa namanya baru sebentar udah lupa si Kram di tempatnya si Rak udah gue usir siram pakai air wah nyebelin banget kayak kenapa gitu loh kayak yang jadi pertanyaan adalah
si Kram ini kan temenan udah lama nih sama si Rak. Kok bisa gitu loh? Ya pasti bisa sih, apalagi kalau misalnya orang yang kayak nyebelin kayak dia. Dan keselnya si Mac ini juga orangnya manipulatif gitu loh, kayak padahal dia yang salah. Harusnya dia juga paham, kayak udah di apa ya, udah di disindir nih sama si Rak, harusnya dia sadar dong ya. Ini malah kayak malah nggak balik bikin si Rak yang salah gitu loh. Kenapa gitu? Terus pancing aja lagi diinin sama si Kram ini, kayak terus lihat gak tadi yang dia nelfon si Rak bil, dan dia tuh kayak nggak merasa bersalah banget udah ngaduin dia ngaduin si Rak pulang sama cowok lain ke si Mac, yang bikin si Mac sama si Rak ini berantem gitu loh. Dan dia kayak nggak ada rasa bersalahnya sama sekali. Gila banget sih, kayak episode 1 udah bikin emosi. Semoga di episode selanjutnya, kayak aku berharap banget kalau mereka hubungannya cepet end gitu ya. Aku pikir ya bakal baik-baik aja di episode awal, ya masalahnya di episode pertengahan kan, kayak umumnya gitu kan. Ini di awal udah bikin kesel dan sebagainya. Jadi aku berharap banget di episode selanjutnya kayak langsung gitu, kayak dari ngeselin langsung adem gitu, kayak nggak bikin si Rak ini sakit hati. Kayak aku udah pengen nangis, aku paling benci banget sama yang namanya selingkuh orang ketiga. Ih, kesel banget gue sama yang kayak gitu. So kayaknya segitu aja video episode kali ini. So kalau suka videonya jangan lupa like, comment, dan subscribe. Bye bye.